節好蒔田，清明後好種豆。清明前好蒔田，清明後好種豆。 今晡日係清明節，愛掛紙，你這兜知無？ 當然知啊，𠊎還知清明前好蒔田。 𠊎乜知清明後好種豆。 你兜還慶哦！知得講清明前好蒔田，清明後好種豆，恁樣收成正會好。𠊎俚做事情也係愛把握時機啊！這下，𠊎俚再來唸一遍。 好，清明前好蒔田，清明後好種豆。